그동안 대형 자동차 회사들이 드디어 전기차를 본격적으로 만들기 시작한다는 뉴스, 특히 테슬라 킬러가 온다, 벤츠가 온다, 테슬라케 섞어라 등등 유치하지만 재미있는 타이틀을 내건 뉴스들이 아무리 쏟아져 나와도 테슬라 차량과 비즈니스의 차별점에 대해 제대로 아는 분들은 그런 뉴스에 별 관심이 없으셨을 텐데요. 애플이 전기차를 만든다는 이번 뉴스에는 사실 전 세계가 들썩거린다고 할 만큼 이슈가 되고 있습니다. 비록 루머 수준이지만 어느 정도 현실성이 있는 뉴스라면 향후 테슬라의 사업에도 중요한 변수가 될 것이기 때문입니다. 애플은 전 세계 시총 1위의 가장 큰 기업입니다. 우리나라의 상장사를 모두 합해도 애플의 시가총액에 미치지 못하고 우리나라 1년 예산의 4배가 넘는다고 합니다. 간단히 말해 애플 한 회사를 처분하면 우리나라 국민이 4년간 먹고 살 수 있다는 이야기입니다. 애플은 또한 테슬라 못지않은 팬들을 거느리고 있으며 최고의 운영체제와 자체 칩 개발 능력을 갖추고 있고 애플만의 IT 생태계를 이미 구축한 회사입니다. 이런 회사가 맘먹고 전기차와 자율주행차 개발에 뛰어든다면 충분히 테슬라를 위협할 상대가 될 수도 있을 것이기 때문입니다. 사실 이런 루머나 뉴스는 그동안 여러 번 나왔었습니다. 애플은 2014년부터 자율주행 자동차를 개발하기 위해 1000여 명의 직원을 투입해 타이탄 프로젝트를 진행해 왔었습니다. 이 무렵 2015년에 일론 머스크는 애플이 테슬라의 무덤이다 라는 말을 해서 이슈가 되었었는데요. 애플은 우리가 해고한 인력을 채용하고 있다. 우리는 애플이 테슬라의 무덤이라고 농담처럼 이야기한다. 테슬라에서 제대로 일할 자신 없으면 애플에 가서 일해라. 이 당시만 해도 사실 어디로 보나 테슬라가 애플에 비벼볼 상대가 전혀 아니었는데도 이런 자신감 넘치는 말을 했었네요. 일론 머스크는 이후로도 가장 신경 쓰이는 회사로 항상 애플을 거론했었습니다. 2016년 일론은 CNBC와의 인터뷰에서 이런 말을 하기도 했습니다. So I wouldn't say, Google's a competitor. Apple? 살짝 놀란 눈빛인데요. Yeah, that'll be more direct. That'll be more direct? Yeah. Okay, so they're going to be more direct. How do you assess it? I hope it works out. I think they should have embarked upon this project sooner, actually. I don't know when they don't share with me the details of their production plans, but I don't think it's going to be, I don't think they'll be in volume production sooner than maybe 2020. That'll be like the soonest. 테슬라의 경쟁자는 구글보다는 애플이 더 가깝다고 말할 때 일론의 표정이 뭔가 미묘해 보이긴 한데요. 어쨌거나 애플의 진행 상황을 그래도 가장 관심 있어 하고 잘 알고 있었을 것이기 때문에 저런 식의 말을 하지 않았을까 생각됩니다. 구글의 웨이모처럼 자율주행 소프트웨어를 개발해서 자동차 회사에 공급하는 방식보다는 애플처럼 직접 자율주행 차량을 생산하려고 하는 회사가 더 위협적이라고 생각했던 것 같습니다. 한편 애플의 팀 쿡은 2017년 블룸버그와의 인터뷰에서 이런 의견을 밝히기도 했습니다. You said cars are an area ripe for disruption. How important is it that Apple not miss out? 여기서 팀 쿡은 이동수단의 3가지 큰 변화에 대해서 말하는데요. 전기차로의 변화, 그리고 자율주행, 또 하나는 차량 공유 서비스, 이렇게 3가지의 큰 변화 방향을 이야기합니다. And so you've got kind of 3 vectors of change happening generally in the same time frame. And so as we look at it in what we're focusing on, or what we've talked about focusing on publicly, is we're focusing on autonomous systems. And clearly one purpose of autonomous systems is self-driving cars. There are others. And we sort of see it as the mother of all AI projects. It's probably one of the most difficult AI projects actually to work on. And so autonomy is something that's incredibly exciting for us. And but we'll see where it takes us. We're not really saying from a product point of view what we will do. But we are being straightforward that it's a core technology that we view as very important. 그래서 이 당시만 해도 일론 머스크의 앞서 걱정과는 좀 다르게 팀 쿡은 전기차를 직접 만드는 것보다는 자율주행 소프트웨어 개발에 좀 더 강점을 두고 말하는 듯한 뉘앙스를 느낄 수 있습니다. 하지만 애플의 프로젝트 진행 상황은 순탄치만은 않아 보였고 중간중간 직원들을 해고하기도 하고 프로젝트의 방향성도 전기차를 직접 만들 것인지 아니면 자율주행 시스템만을 개발할 것인지에 대해서도 내부적으로 상당히 우왕좌왕했던 것으로 보입니다. 여러 소문이 떠돌던 2018년 애플은 테슬라 출신 엔지니어인 더그필드를 영입합니다. 더그필드는 테슬라에서 5년 동안 모델 3 생산을 책임지던 엔지니어였기 때문에 애플이 다시 전기차를 직접 만들려는 것 아니냐는 소문이 떠돌게 됩니다.
더그필드는 원래 애플 출신으로 애플에서 맥 하드웨어 엔지니어링 부문 부사장을 역임하다가 2013년 테슬라로 이직해 수석 엔지니어링 부사장직을 맡으며 5년간 모델 3의 개발과 생산을 총괄하다가 다시 애플로 돌아간 것입니다. 그는 테슬라에서 근무하던 중 무기한 휴가를 제출한 뒤 돌연 퇴사한 것으로 알려졌습니다. 더그필드가 애플로 돌아간 이후 2019년 애플은 타이탄 프로젝트 팀에서 190명을 해고했는데 아마도 더그필드 중심의 팀으로 재편성하는 과정이 아닌가 하는 추측이 나오기도 했었습니다. 이후로도 애플카에 대한 루머는 끊임없이 나왔습니다. 2019년 6월 애플은 자율주행 스타트업인 드라이브 AI를 인수하기도 했습니다. 애플 관련 소식에 정통한 밍치구어 애널리스트도 2024년에서 2025년 정도에 애플이 전기차를 내놓을 것이라는 소식을 전하기도 했습니다. 그리고 엊그제 로이터에서는 다수의 소식통을 인용해 2024년 애플이 새로운 배터리 기술을 채용한 전기차를 내놓을 것이라는 뉴스를 전했습니다. 애플의 공식 발표가 아니기 때문에 소식통들은 이름을 밝힐 수 없다고 했다고 합니다. 일론 머스크는 이번에도 애플과 관련된 이슈이다 보니 직접 나섰는데요. 모델3 프로그램에 가장 힘들었던 시절 나는 애플이 테슬라를 인수해 줄 수 있는지 논의하기 위해 팀 쿡에게 접근하려고 한 적이 있다. 지금 테슬라 가치의 10분의 1이던 시절이다. 하지만 그는 만남마저도 거절했다. 여기서 말하는 힘들었던 시기는 모델3 양산 문제로 테슬라 역사상 가장 힘들었던 시절인 2018년 무렵을 말하는 것 같습니다. 이 시기에 테슬라 시총도 현재의 약 10분의 1 수준이었습니다. 테슬라가 정말 어려웠던 시절 구글이나 애플의 인수 의사를 타진한다는 루머가 나오긴 했었지만 일론이 직접 이런 일화를 밝히기는 처음인 것 같습니다. 아무튼 팀 쿡은 일론을 만나주지도 않았고 오히려 단연간 모델3 양산 경험을 보유한 테슬라의 핵심 인력을 데려간 것입니다. 일론은 이 트윗에서 사실관계만 밝혔지만 아마 그의 속내는 그때는 지금보다 10배 저렴하게 협상하자고 해도 만나주지도 않더니 우리가 그 갖은 어려움을 다 이겨낸 지금에 와서 이게 무슨 바보 같은 짓이냐 뭐 이런 의미 아닐까 생각됩니다. 사실 일론은 이 루머가 나오기 전에 이런 트윗도 했었습니다. 테슬라가 S&P 500에 성공적으로 안착했고 아마 올해 4분기 인도량도 생각했던 목표를 충분히 달성한 데서 따른 감사의 표시 아니었을까 생각됩니다. 어떤 분들은 아무리 애플이라도 자율주행 자동차를 그렇게 쉽게 양산할 수 있겠느냐는 의견을 내놓지만 사실 테슬라도 초창기에는 그런 이야기를 수없이 들었기 때문에 오히려 애플이라면 더 쉽게 자율주행 전기차를 만들 수 있을지도 모릅니다. 물론 테슬라도 연간 50만 대 생산과 현재 배포되고 있는 FSD 베타 수준의 자율주행 능력을 갖추는데 17년이 걸렸습니다. 애플이 2014년부터 타이탄 프로젝트를 진행했고 벌써 7년이 되었기 때문에 앞으로 4년 후라면 꼭 불가능한 일이 아닐 수도 있습니다. 게다가 자동차를 직접 생산하는 방식이 아닌 기존의 자동차 회사에 생산을 위탁하는 방식을 갖출 수도 있습니다. 아니면 기존 자동차 회사에게 자율주행이나 자동차 운영체제 소프트웨어를 개발해서 판매하는 식의 비즈니스 모델로 축소될지도 모르겠습니다. 재미있는 점은 세 번째 소식통의 인물이 애플의 새로운 배터리 디자인을 실제로 봤으며 획기적으로 비용을 줄이고 주행거리를 늘린다고 했다는 점입니다. 이 주장이 맞다면 이 소식통은 비밀스럽기로 유명한 애플의 내부 정보에 상당 부분 접근 가능한 인물일 것으로 보이는데 애플은 당연히 이 부분에 대해 코멘트를 거부하고 있습니다. 배터리와 관련해서 애플은 파우치와 모듈 등을 제거함으로써 배터리 팩 내부의 공간을 효율적으로 사용하는 모노셀 방식의 배터리를 사용할 예정이며 효율은 낮지만 안정성은 높은 LFP 배터리, 즉 리튬 인산철 배터리도 고려 중이라고 합니다. 이 소식통은 처음에 아이폰이 등장했을 때처럼 완전히 다른 세상 배터리라고 말했다고 합니다. 그런데 이 두 가지 모두 어디서 많이 들어본 것 같지 않나요? 일론은 이 부분에 대해서도 트위터로 의견을 밝혔는데요. 좀 이상하긴 하지만 만약 이 루머가 맞다면 테슬라는 이미 상하이 공장에서 미디움 레인지 카인 스탠다드 플러스 차량에 LFP 배터리를 사용하고 있다. 모노셀이라는 건 화학적으로 불가능하다. 테슬라의 스트럭처럴 배터리 구조와 같은 개념을 말하는 것 아닌가? 라고 했습니다. 테슬라가 현재 기가 베를린에서 양산 시스템을 갖추기 위해 추진 중인 스트럭처럴 배터리, 즉 구조화된 배터리 팩 개념은 지난번 영상에서 자세하게 설명드린 적이 있습니다. 로이터에서도 지적했지만 사실 천하의 애플이라고 하더라도 자동차 산업에 신규로 진입해서 이익을 낸다는 것은 결코 쉬운 일이 아닐 것입니다. 그리고 스티브 잡스가 아닌 팀 쿡 체제에서 그리고 아무리 혁신의 아이콘이었던 애플이라지만 이제는 전 세계 시총 1위의 안정적인 거대 기업이 과연 그런 도전적인 행보를 보일 것인가 하는 점에 있어서 회의적인 분들도 많습니다.
현재 제품 마진과는 비교할 수 없을 정도로 현저히 낮은 자동차 비즈니스에 굳이 애플이 직접 뛰어들어 위험을 감수할 이유가 없다고 전망하는 분들이 많기 때문에 이런 여러 가지 요소를 감안하면 애플은 늘 그래왔듯이 우리가 전혀 생각하지 못한 방향으로 자율주행 자동차 비즈니스에 접근하려는 것일 수도 있을 것입니다. 많은 미디어들이 애플의 자율주행 전기차 사업 진출 루머 소식을 전하면서 테슬라의 미래를 걱정하고 있고 실제 주가로도 일부 반영되는 모습을 보여주고 있는데요. 애플과 테슬라가 자동차를 만드는 세상이라니. 저는 가장 좋아하는 두 기업이 자율주행 전기차 사업에서 경쟁하는 모습을 상상하는 것만으로도 정말 즐겁습니다. 하지만 애플이 직접 차량을 생산하든 아니든 초거대 기업인 애플이 자동차 산업에 뛰어들게 된다면 자동차 산업은 어마어마한 지각 변동이 불가피할 것입니다. 기존의 전통적인 자동차 산업에 테슬라가 등장하면서 판을 흔들고 있다고 말하는 분들도 많지만 사실 아직까지도 전체 시장에서 차지하는 점유율이 매우 미미하기 때문에 코웃음을 치고 있는 사람들도 많았을 텐데요. 정말로 애플마저 뛰어든다면 어떻게 될까요? 그래서 저는 테슬라를 걱정하기보다는 그동안 자동차 산업에서 군림해오던 메이저 자동차 회사들에게 오히려 걱정 어린 시선이 가게 되고 앞으로 전개될 세상이 무척 궁금해집니다.